ในอัน พุทธอปทาน ปัจเจกอปทาน เถระอปทาน ภิกขุณีอปทาน เพิ่นพูดถึงเหตุแห่งความสมปรารถนาเมื่อเพิ่นบรรลุแล้ว พุทธอปทาน เหตุที่เพิ่นสมปรารถนาแล้ว เพิ่นก็เลยรำลึก หมายถึงเพิ่นเว้าถึงบุพกรรมอันเก่าๆ ของเพิ่น ที่ว่าเป็นหยังคือ พระอานนท์เป็นผู้ถามพุทธเจ้าว่า เหตุอันใดพระองค์จึงสมปรารถนาในความบรรลุสัมมาสัมโพธิญาณ แล้วก็ลุถึงสัพพัญญุตญาณ ขึ้นชื่อว่าเป็นผู้รู้ทุกอย่าง ก็เลยว่าตั้งสัจจะอธิษฐาน เรียกว่าตั้งสัจจะอธิษฐานบารมี มีความปรารถนาเอาไว้ซะก่อน เป็นทุปาทาน พุทธปาทาน อปทานนั่นแหละ พุทธอปาทาน เพิ่นก็เมื่อ มันก็เว้าตั้งแต่ต้นเลข แต่สมัยเพิ่นเกิดเป็นผู้หญิงพุ้นเด้ นางสุนทรีวานิดา เอ้ย นางสุธิดา เป็นน้องของพระพุทธเจ้าองค์นั้น พระปุราณทีปังกร เห็นพระพุทธเจ้าองค์นั้น เป็นพี่ชายเพิ่นเอง แต่ว่าคนละแม่ พ่อเดียวกันแต่คนละแม่ เห็นพี่ชายนั้นบรรลุสัมมาสัมโพธิญาณเรียบร้อย แล้วก็มีคนเคารพนับถือ แล้วก็หลายๆ อย่างที่คนพ้นทุกข์มานำ ก็เลยตั้งจิตเจตนา แล้วก็ตั้งสัจจาธิษฐานของเพิ่นเอง ก็เลยมาเว้ากับผู้เป็นพระพุทธเจ้าองค์นั้น นี่คือเริ่มต้นแรก เริ่มต้นสัจจาธิษฐาน หรืออธิษฐานบารมีในความปรารถนาครั้งแรก แต่สินับขึ้นไปแล้วนี่ นับประมาณไม่ได้ เพราะว่าเพิ่นเกิดผ่านพระพุทธเจ้ามานี่ประมาณเท่าใด พระพุทธเจ้าบอกกับพระอานนท์ว่า นับประมาณไม่ได้ ขนาดพระพุทธเจ้าเกิดยากขนาดนั้นเนาะ ก็ยังว่าเพิ่นได้เกิดผ่าน นึกๆ อยู่ในใจนั่นเท่าใดเด้ มันธรรมดาเด้ นึกๆ อยู่ในใจนั่นน่ะ 20 อสงไขย เกิดผ่านกับพระพุทธเจ้าและพระปัจเจกพุทธเจ้า นับประมาณไม่ได้ นี่คือเป็นแค่ตัวนึกอยู่ในใจ ว่าเฮ็ดจั่งใดสิ ความที่อันตัวผู้ข้านี่ ปรารถนาจั่งซี้ สิมีความสมหวังบ่ พุทธเจ้าองค์นั้นบอกว่ายัง เธอต้องได้เกิดเป็นผู้ชาย แล้วเธอก็ต้องได้บวช หรือว่าได้พบพ้อพุทธเจ้าองค์นั้นนะ ในองค์ต่อไป ไปตั้งความปรารถนาต่อหน้าพระพักตร์ของพุทธเจ้าอีกองค์ต่อไป เฮ็ดจั่งใดสิได้เกิดผู้ชาย เพิ่นก็เลยนึก บ่ได้บอกว่าเธอนั่นน่ะ รักษาศีลแปดตลอดไป มีความปรารถนาว่าให้ได้เกิดเป็นผู้ชายพร้อมนะ นั่นแหละ เพิ่นก็นิมนต์พุทธเจ้าไว้ กับภิกษุสงฆ์ทั้งเบิดจำนวนล้าน ภิกษุสงฆ์อัน คือเพิ่นบำรุงภิกษุสงฆ์ มีพุทธเจ้าเป็นประธาน 7 มื้อ ภิกษุสงฆ์ทั้งหลายนั่นจำนวนล้านเด้ บ่น้อยเด้ เพราะปุราณทีปังกรเด้ อันนี้ นั่นแหละ หลังจากนั้นมาล่ะ เพิ่นก็ยังว่านับจำนวนไม่ได้ คือเกิดผ่านพุทธเจ้า นี่เหตุแห่งความสมปรารถนาในชาตินั้น นั่นแหละ หลังจากที่ตายจากชาตินั้นแล้วก็ เพิ่นบ่เอาผัวเด้ รู้จักบ่ล่ะ เพิ่นบ่ได้เอาผัวเด้ นึกอยู่ในใจนั่น 20 อสงไขย คิดเบิ่งเอาโลด เกิดผ่านพระพุทธเจ้านับประมาณไม่ได้ พี่ จนว่ามาฮอด มาเกิดเป็นผู้ชายอยู่บัดนี้ แล้วจั่งเริ่มมัน ออกปากว่าจะเป็นพุทธเจ้า จั่งนับหนึ่งใหม่ได้บัดนี้ ตอนนั้นนึกอยู่ในใจนั่น 20 อสงไขย บ่ทันได้ว่าหยัง จักบ่ นั่นแหละ แล้วก็เกิดเวียนว่ายตายเกิดมากับพระพุทธเจ้าองค์นั้น ประมาณบ่ได้เลย แล้วมาเริ่มออกปาก แล้วก็มาเริ่มสร้างทานบารมีมาเรื่อยๆ เรื่อยๆ จนได้ถึง ระหว่างบารมีขั้นต้นกับพระพุทธเจ้าอีกองค์หนึ่งนั่น เริ่มออกปากว่า ทำบุญทำทานในการครั้งนี้ ผู้ข้าขอปรารถนาสัมมาสัมโพธิญาณดุจดังพระองค์ ผู้ข้าสิมีความสมหวังบ่ พุทธเจ้าองค์นั้นก็บ่ทำนายอีกเด้ ถ้าเธอมีปณิธานอันมั่นคง สัมมาสมโมทานจงตั้งมั่น เธอจงบำเพ็ญตัวนี้ไปเรื่อยๆ แต่ว่าเมื่อยังบ่ได้รับพุทธทำนาย รัฐพยากรณ์ยังไม่เกิดขึ้น เธอก็สามารถเปลี่ยนใจได้ ต้องแม่นมั่นมากที่สุดจึงจะเป็นไปได้ แต่ว่าเพิ่นบ่ได้ทำนายให้เด้ จักบอกพุทธเจ้าอีกองค์หนึ่งนั้น พระพุทธเจ้าโมลี มิ่งรัตนโมลี พระผุสสะ ต่อมาอีก นี่ออกปาก แล้วก็เริ่มถามว่าเฮ็ดจั่งใดแน่ ก็บอกไปเรื่อย บอกไปเรื่อย เมื่อได้รับพุทธทำนายแล้ว จากพระทีปังกรพี้เด้บัดนี้ พี้ยังแม่นบัดนี้ คิดเบิ่งดูเท่าใดล่ะ ออกปากมาเรื่อย เป็น 16 อสงไขย แต่จั่งมาได้รับพุทธทำนายอีก 4 อสงไขย คิดเบิ่งใน 4 อสงไขยนี่พุทธเจ้าจักองค์ ที่เพิ่นเว้าไล่มาเนี่ย 28 องค์ 27 องค์ องค์ที่ 28 คือตัวเพิ่นเอง แล้วล่ะ นี่ 4 อสงไขยนี่พุทธเจ้าส่ำนี้ 28 องค์ 28 ก็เพิ่นนี่ล่ะ เข้าใจบ่ แล้วจั่งว่า ยิ่งยวดโดยปัญญา แลกมาโดยชีวิต เลยสั้นกว่าหมู่ คำว่าสั้นคือการบำเพ็ญ 4 อสงไขยแสนมหากัปนะ นั่นแหละ คิดเบิ่งเท่าใดบาดนี้ 20 กับ 20 แม่นบ่ 40 อสงไขยเด้ กว่าจะได้เป็นพระพุทธเจ้า ว่าด้วยปัญญาธิกะ ทดกันตัวบาดนี้ ศรัทธาธิกะนี่ก็ 80 อสงไขย ทดกันไปอีกตัว ถ้าวิริยะธิกะมันต้อง 160 อสงไขย อยู่ธรรมดาบ่ บ่แม่นแนวง่ายเลยเด้ เนาะ เกิดยากยาก เกิดเป็นคนก็เลย แล้วคือว่าพระพุทธเจ้าองค์หนึ่งองค์หนึ่งสิอุบัติขึ้น เบิ่งในความยากนะ พระพุทธเจ้ายิ่งด้วยปัญญาธิกะนี่ หลังจากได้รับพุทธทำนายแล้ว เที่ยงแท้แน่นอนบัดนี้ ได้รัฐพยากรณ์เรียบร้อยแล้ว เรียกว่าเป็นนิยตะแล้ว รัฐพยากรณ์เป็นนิจจโพธิ ตรัสรู้แน่นอนบัดนี้ เปลี่ยนใจก็บ่ได้ ถึงอยากเปลี่ยนก็เปลี่ยนบ่ได้ บ่คือตอนบ่ทันได้รัฐพยากรณ์ ว่าบาลีเนี่ยจักหน่อย มันจึงคือคนเรียนสูงเนาะ แม่นว่าสมชาย เดี๋ยวสิว่ากูบ่รู้อีก กูลื่นลึกกว่านั้นอีก มีเหตุแห่งความสมปรารถนา ทุกสิ่งทุกอย่างเพิ่นเลยว่าตั้งใจไว้ หรืออธิษฐานบารมีนั่นเอง อธิษฐานบารมี แล้วก็ไปเรียนรู้สัมมาสมโภชฌังค์ 8 นั่นแหละ คือความยากการเกิดขึ้น อุบัติขึ้นของพุทธเจ้าแต่ละองค์ แต่ละองค์ แล้วองค์อื่นๆ นี่บัด คิดเบิ่งดู 80 อสงไขย นึกปรารถนาไว้อยู่ในใจ บ่กล้าปากกล้าเว้าอิหยัง เฮ็ดผิดเฮ็ดถูก ตกนรกบกไหม้ เป็นผีเป็นเปรตไปเรื่อยๆ มันธรรมดาเด้ 40 อสงไขยเด้บัด นั่นน่ะ ธรรมดาบ่ องค์อื่นๆ ยากเด้อพวกเฮา กว่าสิเกิดขึ้นได้ แต่พุทธเจ้าเฮาโคดมเฮานี่ 40 ครับ แต่องค์นั้น 80 บัดนี้ พระศรัทธาธิกะ วิริยะธิกะ 160 เด้อ ขนาดนั้นได้ยากหรือง่ายก็ดี ถึงว่าเหตุแห่งความสมปรารถนา ทุกคนสามารถเลือกเกิดได้ เลือกแต่ชาตินี้แหละ บ่แม่นเลือกเอาเดี๋ยวนี้เด้ เลือกกระทำตั้งแต่เดิมนี่ซะก่อน แล้วก็การกระทำและวิธีทำทั้งหลาย เพิ่นว่า ครั้งเมื่อเราตถาคตเสวยชาติเป็นโพธิสัตว์นะ เราตถาคตพยายามนิรมิต เนรมิตบ่ได้แปลว่านึกให้ได้เด้ เข้าใจบ่ คำว่าเนรมิตเนี่ยหมายถึงว่า เราตถาคตพยายาม เรียกว่าสร้างพระพุทธปฏิมากร ปั้นพระพุทธรูปเองมั่ง จ้างเขาปั้นมั่ง หรือบูรณะพระพุทธรูปอันใด พุทธลักษณะอันใดที่แตกหักพังทำลายเสียหายยกพื้น เราตถาคตทำมาทุกภพชาติ ธรรมดาบ่ นั่นแหละ เดี๋ยวสิว่าเฮาบ่มีตำราสร้างพระพุทธรูป ตถาคตค่อยๆ ได้เนื้อ ได้หนัง ได้เอ็น ได้กระดูก แห่งพระศาสดาเข้ามาเรื่อยๆ เพราะสัมมาสมโภชฌังค์อันตั้งไว้ดีแล้ว แต่ก็ นั่นแหละ มันเลยฮอดตำรา จักว่าล่ะ อันที่เว้าให้ฟังอยู่เดี๋ยวนี้ มันเลยตำรา แต่ว่ามันเป็นจิตวิญญาณ เดี๋ยวว่ามันเข้าไปในจิตวิญญาณแล้ว อันจั่งซี้ ที่เพิ่นเฮ็ดมาทุกภพทุกชาติ บางชาติที่เกิดเป็นคนจน ก็ไปร่วมกับเขา เอาเงินไปร่วมกับเขา ไปขนดินช่วยเขา ไปหาบดินช่วยเขา ไปปรับที่ช่วยเขา ตัดป่าถางหญ้า เป็นคนจน อันใดที่พอใช้กำลังเฮ็ดได้เฮ็ด อันที่เป็นคนรวยก็ตั้งเฮ็ดเองเลย ปั้นขึ้นเป็นองค์เป็นองค์เองเลย บางชาติก็เฮ็ดก่อเจดีย์บักใหญ่ขึ้นมาเลยจั่งซี้นะ นั่นแหละ มันบ่แม่นตำราจั่งซี้ มันจดบ่ได้ดอก ไผสิไปนำจดได้ แต่เท่าใดอสงไขยอยู่ สาหักก็เกิดหนึ่งเนาะ ระลึกเอาตั๊ว แม่นบ่ล่ะ จั่งว่ามีตำราบ่ อยู่ในหนังนี่ อยู่ในเนื้อนี่ อยู่ในหัวใจนี่ อยู่ในจิตวิญญาณอันนี้เด้อ มาจดเอาได้นี่ ผู้ใดอยากได้ มีญาณพอสิเบิ่งใจเฮาได้บ่เนาะ เป็นตาเห็นอยู่บ่ อีบูดมันก็เบิ่งดูตัวนั่นบ่เห็นจักเทื่อ หงายหลังก่อน มันเหลี่ยมตา มันเหลี่ยมตาหัวล้าน นั่นแหละ ว่ามันมีเหตุแห่งความสมปรารถนา มันมีอยู่ บางชาติเพิ่น นิ้วพระหัตถ์ นิ้วโป้ของพระเจ้าองค์นั้นหักจั่งซี้ เพิ่นหาเศษบ่ได้ เพิ่นก็เอาดินไปปั้นใส่มั่ง เพิ่นก็เอาทองเหลือง หรือว่าสร้างด้วยหลายๆ อย่างแหละ ปั้นด้วยครั่ง หลอมครั่ง ด้วยข้าวเหนียวอันเป็นตัง เฮ็ดให้มันอันเดียว หลอมก็ไม่ก็มี ด้วยดอกไม้ของหอมที่ผสมกันด้วยดิน มีเบิดนั่นแหละ นี่แหละ ที่มามันมีอยู่ เพิ่นก็ค่อยได้เนื้อหนังเอ็นกระดูกเข้าสู่หัวใจเพิ่นเองนั่นแหละ ว่าเฮ็ดมาเรื่อยๆ หรือว่า คือตำราจั่งซี้ เฮาว่าเดิน เฮาบ่อยากว่าตำราซั่น มันบ่มีตำรา มันอยู่ในจิตวิญญาณอันนี้ หรือพระพุทธจักรพรรดิมีความเป็นมาจั่งใด ก็เว้าได้เลยล่ะ สมัยนี้ก็มีเด้ล่ะ เจ้าพญาชมพูปทีเป ไปอ่านเบิ่งได้ไปหยัง พระพุทธเจ้าก็คลายมานะทิฏฐิแล้ว ก็บวชเป็นอรหันต์แล้ว ก็บ่เว้าต่อตั๊วบัดนี้ แม่นบ่ซั่น ถ้าสมัยใดที่พระพุทธเจ้าบ่เกิดขึ้นจั่งมี เพราะผู้นี้สิเป็นผู้ปกครองโลกทั้งสี่ บ่แม่นโลกเดียว โลกทั้งสี่ ซั่น แต่มันมีในหั่นแหละ พระสาวกเด้ เป็นผู้เฮ็ดพระไตรปิฎก พระสาวกบ่ได้มีญาณอย่างรู้เด้ อย่างเก่งที่สุด หนึ่งอสงไขยแสนกัป มีพระโมคคัลลา พระสารีบุตร พระนางพิมพา แล้วก็พระพาหิยารุกิริยะ สี่องค์เท่านั้นเด้ ตายก่อนแล้วเด้ พวกนั้น เข้าใจบ่ล่ะ ตายก่อนหมู่สาวกเหล่านี้สิมาเฮ็ดพระไตรปิฎกเด้ อย่าลืมว่าพระสาวกได้เฮ็ดไตรปิฎกนะ แล้วผู้ยังมีญาณได้ไกลกว่าหมู่ ปฏิสัมภิทาใหญ่เนี่ย ปฏิสัมภิทายิ่ง มันเอิ้นนั่นแหละ พระโมคคัลลาก็ตายก่อนพุทธเจ้า ตายก่อนพระสารีบุตรซ้ำตั๊ว เบิ่งล่ะ 15 ค่ำเดือน 11 เห็นบ่ พระโมคคัลลาตาย 15 ค่ำเดือน 12 เด้ ลอยกระทงกันนะ มื้อพระโมคคัลลาตาย รู้จักบ่ล่ะ ไผสิมาจื่อได้ส่ำนี้เดี๋ยวนี้เนาะ มื้อนี้ก็อีพ่อใหญ่บัวตั๊วตาย รู้จักบ่ รู้จักบ่ล่ะ ปานนั้นเด้ เฮาจื่อเอา เรื่องสั้น นั่นแหละ พระนางพิมพา ตายอายุเท่าใดนางพิมพา เอา เท่าใด เอา ผู้ใดฮู้จักอยู่นี่ มึงจื่อเอานำกูบ่ 79 ปี จักมื้อ จักเดือน นี่ เห็นว่ามึงสิทันกูบ่ กูจื่อฮอดมื้อพุ้น 79 อยู่ จักเดือนอีก จักมื้ออีก จักค่ำอีกพุ้นน่ะ เอาแหม แต่บ่มีวันที่ แต่กี้บ่มีวันที่ จักบ่ล่ะ นั่นแหละ ตัวบอกมันสิเอาไปตอบคำถามซื่อๆ จั่งซั้นแหละ นั่นก็เลยว่ามันบ่มีในตำรามาดอก ผู้เพิ่น คือ ผู้คนสามารถระลึกได้ไกลที่สุด หนึ่งอสงไขยแสนกัป พระโมคคัลลา พระสารีบุตร พระนางพิมพา พระพยรุจิริยะ สี่องค์เท่านี้ เท่านั้น แต่ก็คนที่มีปัญญายิ่งยวด ที่ถามอันลึกล้ำเข้าไปอีก คือพระสารีบุตรก็ตายแล้ว พระอานนท์ก็รู้บ่ได้ จักบ่ล่ะ ปุถุชนตอบคำถามของปัญญาชนบ่ได้ คือคนบ่ได้เรียนหนังสือ ก็เลยว่าตอบคำถามของอันพวกเรียนหนังสือบ่ได้ ว่าง่ายๆ คนบ่ได้เรียนเลข เวลาบอกให้บวกเลขจังซี่ มันก็บอกบ่ได้ บัดนี้ปัญญาชนตอบคำถามของผู้อันเป็นของผู้ทรงฌานบ่ได้ แต่ว่าผู้ทรงฌานบัดนี้ ตอบคำถามของโสดาบ่ได้ โสดาตอบคำถามของสกิทาคา อนาคา อรหันต์บ่ได้ สาวกทั่วไปตอบคำถามของพระโมคคัลลา พระสารีบุตรบ่ได้ จักบ่ล่ะ พระโมคคัลลา พระสารีบุตรตอบคำถามพระพุทธเจ้าบ่ได้ นั่นแหละ มันก็เป็นลำดับลำดับของมันจังซั่น นี่เรียงลำดับ เป็นแบบนั้น ผู้รู้สิ้นทุกอย่างสัพพัญญูมีพระศาสดาผู้เดียวเท่านั้น ขนาดนั้นนะ สังสารวัฏอันใดเป็นเบื้องต้น เอา เพิ่นตรัสรู้แล้วนี่ สำเร็จสัพพัญญูแล้วนี่ สิ่งที่เพิ่นรู้บ่ได้บ่มี เพราะสำเร็จอนาวรณญาณ บ่มีอันใดไปขวางเพิ่นได้ คำว่าอนาวรณญาณ สิ่งที่ไม่ปรารถนาที่จะรู้นี่บ่มี คำว่าไม่รู้เป็นอันไม่มีนี่ เพิ่นสิหาเบิ่งว่าต้นกัปหรือว่าสังสารวัฏมีที่สุดอยู่หม่องใด แล้วมีต้นอยู่ไส เพิ่นส่งพยาน พยานของเพิ่นเร็วเด้ บ่ธรรมดาเด้ บ่แม่นสาวกทั่วไปสิพอสิช้าๆ เด้ เบิ่งไปตลอด หาหม่องต้นก็บ่ได้ โอ้ มันบ่สุด ดึงขึ้นมาให้จักบ่ เบิ่งหม่องมัน เบิ่งเบื้องปลายบัดนี้ เบื้องปลายก็เสมอกัน บ่สุดคือกัน มันสิสุดหม่องใดเบิดนี่หั้นนะ หาเบิ่งบ่ได้ ก็เลยกลับมา อ๋อ เพิ่นก็เลยอยู่ในปัจจุบันนั่นเอง อันใดที่มันเป็นประโยชน์ พึงรู้ได้ แล้วคนสามารถทำตามได้ และบรรลุได้ เพิ่นก็เลยเอาอันนั้นออกมาแสดง ที่ยิ่งกว่านั้น ยิ่งกว่าท้องฟ้า ยิ่งกว่าน้ำในมหาสมุทร แต่ธรรมที่มันมาแสดงเนี่ย เปรียบได้ใบไม้ในกำมือนะ ลางเทื่อเพิ่นก็กำใบม่วงขึ้นมานะ วัดอัมพวันนะ วัดป่ามะม่วงเนี่ย ลางเทื่อเพิ่นก็กำใบดู่ขึ้นมา ต้นประดู่ลาย ว่าเนี่ย อันนั้นเอามาแสดงส่ำนี้แหละ แต่ว่าที่ตถาคตรู้นั่น บ่มีประโยชน์ เป็นอจินไตย อย่างนั้นล่ะ นั่นแหละ ทั้งที่เพิ่นก็เอาเล็บนิ้วก้อยซ่อนขี้ดินขึ้นมา ถามว่า อานนท์ อานนท์ ขี้ดินอยู่เล็บนี่กับเบิดโลกอันใดหลายกว่ากัน ไผก็ตอบได้ตัวแนวจั่งซั้นเนาะ แม่นบ่ล่ะ กับใบไม้ในกำมือ ไผก็ตอบได้ตัว ใบไม้ทั้งโลกกับใบไม้ในกำมืออันใดหลายกว่านี่แหม ไผก็ตอบได้แหละ นั่นแหละ สิ่งที่พระศาสดารู้มันมากมายกว่านั้น แต่ว่าเพิ่นนำธรรมมาแสดงน่ะ ก็เลยบอกว่ากิเลสและตัณหาเปรียบดังท้องฟ้ามหาสมุทร หาต้นบ่ได้ หาปลายบ่มี แต่ว่าหม่องมันมีที่สุดนั่นน่ะ เปรียบเทียบเท่ากับปลายเข็ม หม่องสิเฮ็ดให้เจ้าของเข้าสู่ความหลุดพ้นจากความเวียนว่ายตายเกิดได้ เท่าปลายเข็มนั่นแหละ ก็คิดเบิ่งนะ ว่าหยังเอาปลายเข็มจิ้มใส่ท้องฟ้าเนาะ มันหมายความว่ามันหายากขนาดนั้นเด้ ผู้สิมาแสดงธรรมโดยเอาคำว่าอนิจจังอนัตตามาแสดงให้คนฟังได้ แม่นบ่ล่ะ ที่สุดก็คือการเห็นอนิจจังเห็นอนัตตานี่หนึ่งเด้พวกเฮา ไผสิเห็นสวรรค์นรกจั่งใดก็ซ่างเถอะ ถ้าเห็นแล้วรู้แล้ว บ่พ้นน่ะก็เท่านั้นแหละ รู้แล้วไปเกิดใหม่ ยังบอกว่าทุกคนนี่ตีแตก ตีให้มันแตกในใจเจ้าของเองในอนิจจังอนัตตา เฮาบ่เว้าคำว่าทุกข์ขึ้น ถ้ามันตีแตกในอนิจจังอนัตตาแล้ว ทุกข์บ่มี มันบ่เข้าไปยึดดอก แม่นบ่ล่ะ ทุกข์มันเกิดเพราะว่ายึดหนึ่งเด้ มันบ่ได้เกิดเพราะว่าแนวอื่นเด้ นั่นแหละ ตีให้มันแตก ให้มันแหลกละเอียด ให้มันเบิดข้อโต้แย้งในใจของข้อยเองนะ ลงใจหาหม่องฟิวบ่ได้ เบิดข้อโต้แย้ง นั่นแหละ ตีมันแตกแหลกละเอียด เบิ่งดูทุกสิ่งทุกอย่างนี่ คำว่าธรรมนี่คือหยัง แปลว่าหยังอีก สิ่งทั้งหลายทั้งปวงนี่คือหยัง มันสิแม่นความเพิ่นบ่นี่ สัพเพธัมมานารัง อภินิเวสายะ นี่ สิ่งทั้งหลายทั้งปวง เกิดเท่าใดตายเท่านั้น ดับเท่านั้นนี่แหม เฮาจึงบ่ควรเข้าไปยึดมั่นถือมั่น สัพเพธัมมามันหยัง สิ่งทั้งหลายทั้งปวงล่ะ ไล่ไปอิหยังก็ทั้งหลายทั้งปวงเบิด นั่นแหละ เป็นอนิจจัง เป็นอนัตตาทั้งเบิดเลย พวกเฮาเข้าไปยึดเอาอนิจจังอนัตตานั่นแหละ มันเลยทุกข์ ก็เลยอนิจจังทุกขังอนัตตา มันไปหาอดีตกับอนาคต แต่ว่ามันบ่ฮู้จักปัจจุบัน เห็นบ่ จั่งซั้น นั่นแหละ เพิ่นเอิ้นพุทธปาทาน เหตุทั้งหลายที่เพิ่นสมปรารถนาแล้ว เพิ่นบรรลุแล้ว เพิ่นก็เลยเอามาเว้าล้ำลึก ล้ำลึกความเป็นมา ตะกี้เอิ้นว่าอุปาทาน ความอยากเป็น บัดนี้สำเร็จแล้ว เลยเป็นอปาทาน ล้ำลึกของเก่า ปริวรรต ปริวรรต รู้จักบ่ล่ะ ปริวรรต เริ่มแต่ต้นแรกเราเริ่มมาจากที่ใด จึงเรียกว่าปริวรรตะ ปริวรรตจิต เฮาเริ่มต้น หรือว่าเฮาเริ่มและตั้งต้น มาในกาลชาติใดภพใด เอิ้นว่าปริวรรต ปริวรรตพุทธปาทาน อันนี้หมายถึงพุทธเจ้า ถ้าปัจเจกก็ปัจเจกปาทาน ถ้าสาวกก็สาวกปาทาน หรือภิกขุณีอปาทาน จั่งซั้น โอ้ นั่นแปลกๆ แน่แล้วมื้อนี้เนาะ แต่ว่าเว้าไปก็บ่ค่อยเข้าใจปานใดดอก เห็นบ่ แท็กซี่ แล้วของบางอย่างที่มันเกินความคิดเฮาสามารถรู้ได้ก็ถิ่มซะ เรียกว่าอจินไตย สิ่งที่ไม่ควรคิด ยิ่งคิดไปเท่าใดยิ่งเฮ็ดให้เป็นบ้า มันหาหม่องสุดบ่ได้ มันหาต้นบ่ได้ หาปลายบ่มีเด้ ฉะนั้นเฮาเอาหม่องสุดของเฮาซะ ทำความเข้าใจ คำว่าปัญญานี่ก็ความรอบรู้ในกองสังขาร มีความเห็นว่าสิ่งทั้งหลายทั้งปวงเกิดเท่าใดตายเท่านั้น สิ่งทั้งหลายทั้งปวงเกิดเท่าใดดับเท่านั้น สิ่งที่จีรังยั่งยืนเป็นอมตะนี่บ่มีจักอย่างเนี่ย ตีให้มันแตกให้มันแหลกละเอียด บ่ว่าต้นไม้ บ่ว่าภูเขา บ่ว่าสายน้ำ บ่ว่าดินฟ้าอากาศ บ่ว่าสัตว์ บ่ว่าบุคคล เกิดเท่าไหร่ แตกเท่านั้น ตายเท่านั้น ดับเท่านั้น เห็นไหม แม้แต่ตัวเฮาเองนี่แหม ตีมันแตกเบิ่งคักๆ เห็นยังว่าอยู่ แล้วมันก็ลงความเห็น ลงความเห็นเบิด มั่นใจเต็มที่ว่ามันเป็นแบบนั้นแน่นอน มันเป็นเช่นนั้นของมันเอง มันเป็นตถตา มันเป็นของมันแบบนั้น สิเปลี่ยนเป็นอย่างอื่นบ่ได้ อันใดเกิดอันนั้นดับ นี่แหละ มันเป็นของมันแบบนั้น ยอมรับมัน บ่ขัด บ่ง้าง บ่แย้ง บ่สงสัย บ่มีความกังขาหยังจักอันจักอย่าง จักว่า แต่ว่าเฮ็ดจั่งใดเฮาสิดับจากสิ่งเหล่านั้นได้นี่แหม ก็เลยว่ามันบ่ได้ยากดอก ปลายเข็มคืออยู่ในฮูดังเฮานี่แหละ จึงบอกทุกคนทำกรรมฐานอันใดอันหนึ่ง บ่ต้องไปรู้อิหยังดอก เฮ็ดกรรมฐานอันหนึ่งเป็นเครื่องอยู่ เป็นวิหารธรรมของเจ้าของเอง คือเฮารู้ลมหายใจกับจับจุดอุณาโลม กะเฮ็ดอยู่แค่นี้แหละ ถ้ามันออกไปคิดไปหาผู้นั้นปุ๊บ นั่น เห็นละ รู้ละ ดึงกลับเข้ามาปั๊บ เฮาบ่ได้เอาความสงบลักษณะว่าสงบแบบบ่ฮู้จักหยัง เฮาเอาที่บ่สงบ บ่สงบ เฮาเอาที่เกิดดับอนิจจังอนัตตา ดึงเข้ามาให้มันรู้ทันตัวนี้เด้ เฮาเอาตัวนี้เด้ เฮาบ่ได้ไปเอาอันที่ว่าสงบแบบฌาน ถ้ามันสิสงบก็ปล่อยมันสงบไปนะ เฮาเอาตัวนี้แหม เวลาเฮาอยู่กับลมหรืออยู่กับอุณาโลมนี่ มันคิดไปปั๊บ นี่ ให้รู้ทันตัวนี้เด้ แล้วก็ดึงขึ้นมา บาดนี้ มันไปอีก ดึงขึ้นมา ขึ้นมาไส ขึ้นมาลม ลมหายใจ จึงบอกว่าเฮาทรงฌาน มันเป็นเทิงสมถะและวิปัสสนา ให้มันรู้ ตัวสมถะคือตัวบ่ให้คิด เข้าใจบ่ล่ะ ตัววิปัสสนาคือตัวรู้ความคิด เวลามันคิดไปดึงขึ้นมา อ๋อ ความคิดนี่ก็บ่เที่ยง มันสิคิดไปหาบุคคลผู้เดียวมันก็บ่แม่น คิดไปหาหมาตัวเดียวก็บ่แม่น คิดหางัวหาควายตัวเดียวก็บ่แม่น ความคิดก็ยังบ่เที่ยง ความคิดก็บ่เป็นของเฮานี่แหม มันบ่มีอิหยังเป็นตัวเป็นตนเป็นของเฮาจักอันจักอย่างนี่แหม นั่นแหละ เฮาบ่ได้เอาความสงบแบบข่มจิตบังคับให้สงบ บ่เอาแบบนั้นเด้อ เฮาเฮ็ดอ่อนๆ เฮาเฮ็ดบางๆ นี่แหละ เฮ็ดง่ายๆ สบายๆ คือการทรงฌานนี่เอง ทรงฌาน ลมหายไปมั่ง ก็อยู่กับอาการปีตินะ อัน เฮาเอากายเป็นเครื่องอยู่อยู่แล้ว แต่ว่าเฮาเอาลมนั่นแหละ ลมก็คือกายในกายอันหนึ่งอยู่แล้วเนี่ย แล้วประสบการณ์ หรือสภาวะของบุคคลผู้เอากายเวทนาจิตธรรมอย่างใดอย่างหนึ่งอยู่ในนี่มันนั่นน่ะ มันจะมีความรู้สึกอันนั้นอันนี้เกิดขึ้น เฮาก็รู้ในโตเฮาเอง มันบ่ไปไสดอก แต่รู้ในโตเฮาเอง อย่างรู้ลมเข้าลมออก อาการปีติอย่างนั้นอย่างนี้เกิดขึ้น เฮาก็รู้ว่าปีติเกิดขึ้นอย่างใดอย่างหนึ่ง แม่นบ่ล่ะ แต่จับลมเป็นที่ตั้ง พอแต่มันคิดไป นั่น ไปเกิดกับผู้นั้นแล้ว ดึงขึ้นมาปั๊บ ดับกับผู้นั้น นี่เด้ เอาตัวนี้เด้ เห็นความเกิดดับ เข้าใจบ่ล่ะ หนึ่ง เห็นความเกิดดับก็แม่น เกิดดับก็อนิจจังอนัตตาอยู่แล้วล่ะ แต่เฮาบ่เข้าไปยึด มันก็บ่ทุกข์ดอกนี่นะ เห็นความเกิดดับ แล้วก็เห็นว่า บ่ว่าร่างกายนี่ก็บ่เป็นของเฮา เป็นแค่สิ่งใดสิ่งหนึ่งเกิดขึ้น สิ่งนั้นก็ดับ เป็นแค่ธาตุมั่ง คำว่าธาตุทั้งสี่เกิดขึ้น เมื่อเบิดอายุแล้วมันก็ตายของมัน เห็นไหม แม้เวทนานี่ เห็นความรู้สึกอันหนึ่งบัดนี้ ในความพอใจและบ่พอใจนี่ เวทนาใหญ่มันโลด ก็ยังบ่เที่ยง มันบ่ไปทุกข์แซ่อยู่จังซั่นเลย แล้วมันก็บ่ไปสุขแซ่อยู่จังซั่นเด้ เห็นบ่ล่ะ เฮาก็เลยบ่ยึด สุขทุกข์ก็เลยบ่เกิดขึ้น สุขทุกข์ก็เลยบ่มี เพราะเฮาเข้าไปยึดซื่อๆเด้ มันจึงมีสุข มันจึงมีทุกข์ ยึดทุกข์กับมีสุขปนอยู่ในหั่น ยึดสุขกับมีทุกข์ปนอยู่ในหั่น นี่เวทนา สัญญาคือกัน ความจำบัดนี้ ความจำได้ ความสำคัญมั่นหมาย แต่ว่าจำได้แต่อันเดียวก็บ่แม่น แม่นบ่ซั่น คนอยู่นี่ 10 คน เฮาก็จำได้ 10 คนนั่นแหละ แน่ คือว่าจำอย่างเดียว ความลืมก็มีบ่บัด นั่นแหล้ว หลายๆอย่างในหั่น นี่ก็บ่แม่นของเฮาเนี่ย ก็บ่เที่ยงอีก เห็นบ่ รูปเวทนาสัญญา ความคิดก็บ่เที่ยงอีก สังขาร อันเดียวก็ยังบ่เที่ยงอีก วิญญาณก็ยังบ่เที่ยงอีก วิญญาณตา หู จมูก ลิ้น กาย รวมใหญ่คือวิญญาณใจ มีความรู้สึกรับรู้ เห็นบ่ บัดเอาวิญญาณกายมารับรู้ สิฮ้อนอยู่จังซั่นมันก็บ่แม่น เห็นบ่ นี่หมายถึงวิญญาณกายข้างนอกนี่เด้ บ่ทันได้เป็นวิญญาณใจ เข้าใจบ่นี่ สิหนาวอยู่จังซั่นก็บ่แม่น สิอุ่นอยู่เลยก็บ่แม่น สิปวดหัวปวดแข้วอยู่เลยก็บ่แม่น มันแหละ มันรับรู้ความรู้สึกทางกาย เข้าใจบ่นี่ และมันก็ไหลสู่พวกวิญญาณใจนะ วิญญาณใจ ความรู้สึกพอใจตัวเดียวนะ เฮาก็ทันมันตัว ที่เฮาเป็นทุกข์ เพราะว่าเฮาไปยึดความพอใจ แต่บ่ยึดความพอใจ ทุกข์มันสิเกิดมาจากไสได้จังซี้นะ ก็ยังว่าเห็นอนิจจัง เห็นอนัตตา เห็นความเกิด เห็นความดับ ของทุกอย่างนั่นแหละ สิ่งทั้งปวงนี่แหละ ของรูปของเฮาเองนี่ รูปร่างลักษณะทางกาย รูปร่างลักษณะท่าทาง แม้นบุคคลคนอื่นก็เหมือนกัน ไม่เที่ยง เห็นบ่ มีความเปลี่ยนแปลงไปและเกิดดับ แน่ คำว่าเกิดดับ บ่แม่นว่าต้องตาย ยังแม่นเอิ้นว่าเกิดดับเด้ จักบ่ คำว่าเกิดดับ หาลางเทื่อ รูปร่างลักษณะท่าทางของบุคคล เขาก้มลงเขาเงยขึ้นก็เกิดดับแล้วเด้ จักบ่ล่ะ เขาย่างไปเขานั่งลงก็เกิดดับแล้วเด้ นี่ไงความเกิดดับมันมีอยู่ตลอดเด้ สิภาษาหยังกับหายใจเข้าหายใจออกมันเกิดดับคักตัวบัดนี้เนาะ เฒ่าแก่ชราไปฮอดตายนี่หั่งเกิดดับแน่ ก็ยังว่าให้เห็นสิ่งเหล่านี้ให้มันทันความคิดเจ้าของ นี่แหละ รูปร่างกายลักษณะท่าทางบุคคลสัตว์สิ่งของบ่เที่ยง แม่นบ่ เป็นของบ่เที่ยงแท้แน่นอน เป็นของเกิด เป็นของดับเท่านั้นเองนะ ในตัวเฮาเองก็คือกัน รูปร่างลักษณะท่าทางเฮาเองคือกัน ความรู้สึก บ่ว่าสินอก บ่ว่าสิในคือกัน เวทนา สัญญา สังขาร วิญญาณ นั่นแหละ เฮาบ่ยึดจักอย่างนะ มันสิเอาทุกข์มาจากไส เพราะว่ามันยึดความสุข มันเลยมีทุกข์ติดตาม เพราะว่ามันยึดความทุกข์ มันเลยมีสุขติดตาม ให้มันรู้แค่ว่าสิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งใดแก่ดับเป็นธรรมดา เฮาบ่ไปคว้ามันคืนมาให้มันแช่ไว้ เข้าใจบ่ล่ะ ยึดหนาแช่ก็เลย สรรหาแต่ศัพท์มามันเข้าใจง่ายๆนะ แม่นว่าซั่น ความรู้สึกของเฮา เพราะว่าเฮาบ่ยึดจักอย่าง มันเลยบ่มีอิหยังเกิด บ่มีอิหยังเกิด แล้วก็บ่มีอิหยังดับ ใช้ชีวิตไปนี่ก็ใช้ไปจั่งซั้นแหละ รอเวลาตาย สิว่ารอก็บ่แม่น สิว่ารอก็แม่น อย่าว่าล่ะ เป็นจั่งซั้น จั่งว่าเฮ็ดกรรมฐานอันใดอันหนึ่งที่พวกเฮาเรียนกันอยู่เดี๋ยวนี้ พวกเฮาพากันฝึกหัดกันเดี๋ยวนี้แหละ ทรงฌาน ทำให้เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในความรู้สึกตัวทั่วพร้อม รู้ในลมเข้าออกมั่ง รู้ในอาการปีติมั่ง เอาอยู่แค่นี้แหละ บ่ต้องไปหยังมากดอก แล้วก็สิ่งที่สำคัญคือขอให้มันต่อเนื่อง เพราะความคิดมันเร็ว ถ้าสิเปรียบเทียบคือพระพุทธเจ้าเพิ่นเปรียบเทียบเอาไว้นั่นน่ะ ขนาดว่าแสงมันเร็วแล้ว แต่ว่าแสงของดวงอาทิตย์ระหว่างส่องมาถึงโลกน่ะ ยังช้ากว่าการเคลื่อนตัวไปของเทวดา เทวดายังเร็วกว่านั้นอีก เห็นบ่ บาดนี้เทวดายังบ่เร็วส่ำความคิดเฮาอีก บ่ล่ะ ธรรมดาเพิ่นเทียบ ก็เฮาก็เทียบให้เข้าใจง่ายๆ เห็นเลยซังเลย เห็นเลยมักเลยนี่นะ ที่จริงมันผ่านความคิดไปเรื่อย มันเร็วขนาดนั้นนะ นั่นแหละ ถึงว่าเฮาสิเอาลมหายใจเป็นเครื่องจับความคิด รู้ลมเข้ารู้ลมออก พอจะไปคิดถึงบุคคลนั้นปั๊บ ดึงปั๊บ มันบอกจั่งซั้น พยายามกลับมาบ่ให้มันคิด ถ้าความคิดเกิดขึ้น มีอารมณ์ ถ้ามีอารมณ์เกิดขึ้น ภพเกิด นี่นะ เข้าใจบ่เดี๋ยวนี้ เฮ็ดง่ายๆ หนึ่งเด้บาดนี้ ถึงบอกว่าบ่ต้องไปหาหม่องใดก็ได้ดอก ในการปฏิบัติทั้งหลาย นี่คือเหตุแห่งความสมปรารถนา ปรารถนาที่สิไปนิพพาน จักว่าล่ะ เฮาก็สร้างเหตุ เหตุคือหยัง เหตุคือลมหายใจนี่แหละ อานาปานสติ อยู่กับกายมั่ง อยู่กับเวทนามั่ง อยู่กับจิตในจิตมั่ง ควบคุมความคิดเจ้าของมั่ง แล้วก็อยู่กับธรรมมั่ง ธรรมคือการสะสาง ทำความเข้าใจว่าหยังคือธรรม อย่างอธิบายไปนั่นแหละ ธรรมคือหยัง ธรรมคือสิ่งทั้งปวง สิ่งทั้งหลายทั้งปวงนี่เกิดกับดับเท่านั้น เป็นดังนั้น สิ่งทั้งหลายทั้งปวงนี่ มีความเกิดขึ้นเป็นธรรมดา มีความดับเป็นธรรมดา คำว่าทั้งหลายทั้งปวง คือทั้งเบิดเลยเด้ ฮอดโลกพุ้นเด้ บ่ได้เอาแต่ว่าเห็นอยู่เดี๋ยวนี้เด้ อันนั้นมันเห็นช้า เอาแค่ว่า เฮาเลี้ยงหมานี่ หมาก็ตายปะเฮานี่นะ เฮาเลี้ยงแมวจั่งซี้นะ เข้าใจบ่ล่ะ ก็เกิดดับนี่นะ หรือว่าเฮา ลูกเต้าเหล่าหลานตายจั่งซี้นะ หรือเห็นคนเกิดทีหลังตายจั่งซี้ก็ได้นะ หรือเห็นคนเกิดก่อนตายก็ซ่าง เนี่ย เห็นความเกิดดับ เห็นบ่ล่ะ จั่งซั้นครับ สิ่งทั้งหลายทั้งปวงคือเก่านะ บุคคล สัตว์ สิ่งของ ต้นไม้จั่งซี้ คือจั่งเฮาไปปลูกผักนั่นแหละ หว่านในมันลงเนาะ มันก็ใหญ่ขึ้นมา แน่ นี่หมายเห็นความเกิด เห็นความดับนะ คำว่าสิ่งทั้งหลายทั้งปวงพร้อม ยิ่งบ่ได้ยากเด้ เห็นดูเข้าดูเข้า มันก็ค่อยปล่อย ค่อยวางของมันเอง วางนี่บ่ได้วางดอก ตัดนี่ก็บ่ได้ตัดดอก มันเป็นชื่อเพิ่นอธิบายซื่อๆ มันขี้คร้านคิดนำแล้วมันก็เซาเองดอก มันว่าจั่งซี้ มันเคยลืมบ่ นั่นแหละ คือเฮาลืมหมวก นั่นแหละ นั่นแหละวางก็เลย มันเป็นอาการจั่งใด เอาถ้ามันลืม มันลืมคือมันลืมเลยเนาะ มันเว้าบ่ถูกเด้ มันลืม นั่นแหละ มันวาง นั่นแหละ มันปล่อยวาง คือบ่นำเข้ามาคิดนะ นั่นแหละ พอมันเห็นจั่งซั้น เห็นดูเข้า ดูเข้า ดูเข้า มันบ่นำเข้ามาคิดเลยว่า นอกจากว่าเว้ากันเป็นธรรมดาก็ใช้ความคิดเป็นธรรมดา แต่ว่าในความคิดนั้นไม่มีความปรารถนา เข้าใจบ่ล่ะ เบิดความปรารถนาแล้วมันสิไปเอาหยังมาทุกข์ คิดเหมือนกัน แต่ว่าความคิดน่ะ ไม่อยากได้ไม่อยากเป็น ตอนเบิดความปรารถนา คือจั่งเฮาเห็นท่อนไม้อันหนึ่ง สิเฮ็ดหยังน้อจั่งสิดี เข้าใจบ่ล่ะ คิดอยู่ สิเฮ็ดอยู่ จั่งสิดี บาดนี้สิเฮ็ด สิได้หรือบ่ได้ก็ซ่าง มันบ่มีอารมณ์เข้าไปเลยหั่น จักบ่ เข้าใจบ่นี่ แล้วคิดคือกัน แต่ว่าในความอยากได้เพื่อตัวเองนี่ก็บ่มี ในความอยากเป็นอิหยังก็บ่มีนะ คือจั่งเฮาได้เงินมา กูสิเฮ็ดหยังน้อ นี่แหม บ่ได้ไปตั้งเป้าไว้เด้ ฮู้จักบ่ โอ้ สร้างนั่นดีกว่าเว้ย แต่มันมีอีกอันหนึ่งให้สร้างก่อน ก็เอาสร้างก่อนคือกัน จั่งซี้นะ บ่ได้ไปตั้งยึดมั่นถือมั่นว่ากูต้องเฮ็ดอันนี้ให้ได้ ถ้าบ่เฮ็ดบ่ได้ บ่สำเร็จนี่ กูสิสูนขึ้นมาแบบนั้น บ่แม่นแบบนั้นน่ะนะ มันเป็นจั่งซั้นแหละ มันบ่ยึดเด้อซั่น สมควรเฮ็ดอันนี้ก็เฮ็ด สมควรใช้แบบนี้ก็ใช้ สมควรเป็นแบบ เฮ็ดให้มันเป็นหยังก็เป็นไปนะ นั่นแหละ ยังว่าบ่ยึดเนาะ คิดเหมือนกัน แต่ในความคิดนั้นบ่มีความอยากได้และอยากเป็น อารมณ์มันเลยเกิดบ่ได้ ถ้าอารมณ์บ่เกิด มันสิเอาเชื้อหยังมาเกิดเดี๋ยวนี้ เข้าใจบ่ล่ะ มันก็เบิดเชื้อเกิดตั๊ว เมล็ดพันธุ์พืชบ่มีล่ะ ดับล่ะ มันรู้ทันไปเบิดทุกอย่างล่ะ รู้ทันสิ่งทั้งหลายทั้งปวง มีความเกิดขึ้นเป็นธรรมดา มีความดับเป็นธรรมดา แม่นหยังก็ซ่างเกิดขึ้นแล้ว สิเป็นอย่างอื่นบ่ได้ มีแต่ไหลไปสู่ความดับเท่านั้น แม่นบ่ล่ะ นั่นแหละ สิเป็นอย่างอื่นบ่ได้ สิ่งใดเกิด สิ่งนั้นดับ นี่ สิเที่ยงอยู่เลยก็บ่ได้ ตอนที่เว้าเรื่องว่าโลก โลกเกิด โลกดับ มันก็ไกลโพด แม้กระทั่งดวงอาทิตย์ก็เกิดดับเด้ ธรรมดาบ่ นั่นแหละ จั่งซั้นแหล้ว ความร้อนและความหนาวที่เฮาสัมผัสอยู่เนี่ยนี่ มันก็ยังเกิดดับเนาะ มื้อหนึ่งก็เดี๋ยวร้อน มื้อหนึ่งก็เดี๋ยว ในมื้อเดียวกันมีร้อน มีหนาว มีอุ่น มีธรรมดา แม่นบ่ ส่ำนี้เนี่ย ก็เลยบ่ยึด จั่งว่าอย่าไปคิดยาก คือว่า หาเครื่องอยู่อันใดหนึ่ง ทำกรรมฐานอันหนึ่ง กรรมฐานนี่สิค่อยจับความคิดเจ้าของ ว่ามันสิไปคิดเรื่องใด แล้วมันสิไปสร้างภพเนาะ มันสิทุกข์กับเรื่องใด เข้าใจบ่ล่ะ แค่อยู่กับลมนี่แหละ บ่ได้ยากดอก ละอกุศลออก นี่เป็นคำเว้าเนาะ เลยเว้าง่ายๆ ซะ ถ้าว่าละอกุศลก็บ่เข้าใจอีก ยามใดเฮามีสติเนี่ย มีทำความรู้สึกตัว ในลมหายใจเข้า ในลมหายใจออก นี่แหม มันละเอาเองเลยเด้ คำว่าอกุศลก็เลย กุศลก็ไหลรวมกันในนี่ เนี่ย นี่ก็เป็นแค่คำเว้า แต่สิไล่ไปว่ากุศลมันหยังเนี่ย มันก็หลายโพด อกุศลมันหยังก็หลายก็คือกันอีกเนาะ เฮาเว้าภาษาเฮาง่ายๆ เด้อ เวลาใด ทุกคนอยู่ในลมหายใจเข้าหายใจออก อาการปีติเกิด เฮ็ดอยู่แค่นี้แหละ ถ้ามันคิดไปหม่องใหม่ อ๋อ มึงไปหั่นแล้ว มันก็ดึงขึ้นมา เฮ็ดอยู่แค่นี้หนึ่งเด้ เฮ็ดเท่าตาย ตายในลมก็บ่เกิดดอก ยากหยังวะเนาะ นั่นแหละ พูดถึงเหตุแห่งความสมปรารถนาเด้อ แต่ว่ามันวางไว้ เอากิเลสละเอียด ละกิเลสหยาบ จักบ่ล่ะ นิพพานนี่คือกิเลสละเอียด ความอยากตัวนี้เป็นความละเอียด เห็นบ่ มาละของหยาบ เข้าใจบ่ตาจรเดี๋ยวนี้ ความปรารถนานี่มันบ่เป็นทุกข์ดอก แต่ว่าก็อาศัยทุกข์นั่นแหละ อาศัยตัวนี้เป็นเครื่องก้าวเข้าไป จั่งซั้น เหตุแห่งความสมปรารถนาอันนี้ บัดมันบรรลุแล้ว บัดมันวางอันนั้นไปแล้ว มันทั้งอัปปทานเองดอกนา นะ คือภิกขุณีอัปปทานนี่นะ ภิกษุสงฆ์เฮาคือจั่งสารีปุตตะอัปปทานจั่งซี้นะ เพิ่นตั้งความหวังของเพิ่นไว้ เพิ่นอยากเป็นสาวก เป็นผู้เลิศโดยปัญญา คือเป็นสาวกของพระพุทธเจ้าปทุม หรือพระอโนมตัสสี ก็มัน เพิ่นเขาเจ้าปรารถนามาทุกชาติเด้ ก็ถือว่าพระปทุมก่อนหมู่นะ ปทุมก่อนหมู่ พระนั่นจักชื่อว่าจั่งใดก็ล่ะ ลืมชื่อ คือหลายโพดเนาะ ไปเว้าเรื่องชื่อก็เลยเป็นล้านๆ เว้ย ลืมชื่อเพิ่นแล้วนะ เห็นพระพุทธเจ้าองค์หนึ่งตั้งว่าผู้นี้เป็นผู้เลิศทางปัญญา นั่น มันก็ตั้งปรารถนาของเพิ่น เห็นบ่ล่ะ อธิษฐานบารมีเพิ่นน่ะ ตั้งไว้แล้ว เพิ่นก็เข้าไปหาภิกษุองค์นั่นแหละ ว่าท่านเฮ็ดอิหยังมาแน่เนี่ย ผู้นั้นก็อัปปทานให้ฟัง อยากบ่ล่ะ เฮาเคยปรารถนาไว้กับพุทธเจ้าองค์หนึ่งคือกันเนี่ย เนี่ยก็ไล่เป็นทอดๆ ไปจั่งซี้แหล้ว ว่าอยากเป็นสาวกผู้เลิศโดยปัญญาเหมือนพุทธเจ้าองค์นั้นว่า นั่น ไหลมาเรื่อยตั๊ว เพิ่นก็เว้าปฏิปทาเพิ่นว่า เฮ็ดความดีมาเบิดทุกอย่างนั่นแหละ เป็นคนที่ให้ธรรมทานมากนะ สร้างพระไตรปิฎกมั่งอันนี้นั่นนะ เมื่อในสมัยปลายของพุทธเจ้าองค์นั้นจั่งซี้ เพิ่นเขาเจ้าสิเว้าอัปปทานให้กันฟัง เมื่อปลายสมัยพุทธเจ้าองค์นั้นมีการก่อสร้างพระเจดีย์ เฮาก็ไปร่วมการก่อสร้างพระเจดีย์ บางชาติก็เข้าไปเรียนเอาคำสอนพุทธเจ้า แล้วก็ทำให้ศาสนาของพุทธเจ้าองค์นั้นสว่างรุ่งเรืองไปในปลายศาสนามั่ง คือแสดงธรรมนั่นเอง เฮ็ดบุญทางปาก รู้จักเฮ็ดบุญทางปากบ่ล่ะนี่ แสดงธรรมนี่แหละ แต่ว่าอิหยังเป็นกุศลสูงสุดจั่งซี้ เฮาก็บ่อยากเว้าเรื่องสูงสุดดอก มันพอปานกันเบิดนั่นแหละ ถ้าบ่อาศัยก้าวแรกที่เว้าว่าอันทานนี่ยังต่ำอยู่ เฮาก็บ่อยากว่านะ ธรรมทานสูงสุด คนก็เข้าใจแต่ว่าเอาซื้อหนังสือพระไตรปิฎกมาแจกโลด เนาะ มันอ่านจักเทื่อว่าอันผู้เอามาแจกก็เลย มันออกจากความรู้แจ้งตัวนี้เป็นนา จั่งสิแม่น เรียกว่า จริงๆ อ่ะ เพิ่นก็บ่ได้ว่าอิหยังสูงสุดดอก มีแต่ว่าอานิสงส์ใหญ่ซื่อๆ เข้าใจบ่ล่ะ เพิ่นสิเว้ายกอันใดอันหนึ่งว่าเป็นสูงสุด มันก็บ่ได้เห็นเพิ่นว่า แต่มีแต่พวกเฮาว่าเอาเอง มีแต่ว่ามัชฌิมาเนาะ แม่นบ่ เอา มัชฌิมาปฏิปทานี่เด้ล่ะ แต่ว่าสร้างแผ่นดินสูงสุดหรือบ่ เนี่ย ก่อนสิมีแผ่นดินไปสร้างไปซื้อไปถวาย มันก็ต้องมีอย่างอื่นก่อนเอาไว้เนาะ เลยว่าเฮ็ดไปเรื่อยๆ นั่นแหละ ทุกคนเฮ็ดไปเรื่อยๆ มันบ่ อย่าไปหวังไปตั้งเอาแต่หม่องมันสูงหลาย ไปเรื่อยๆ นี่แหละ เนี่ย แต่ว่าทาน ศีล ภาวนา เนี่ย ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา เนี่ย มันก็ค่อยไปจั่งซี้นี่เด้ล่ะ สิเอาอันใดอันหนึ่งสูงสุดแล้วมันก็เอาบ่ได้ มันไปพอปานกันนั่นแหละ เสมอกัน หนทางของมนุษย์ก็มัชฌิมาปฏิปทากับมรรคมีองค์แปด มันยังว่าเดียวกันเนาะ แล้วจึงบอกว่าบ่มีหยังสูงสุดดอก มีแต่พอปานกัน ปานกลางๆ นั่นแหละ พูดถึงว่าอปทาน นี่ที่เขาเจ้าสมปรารถนามาแล้ว เขาเจ้าก็เลยเว้าปริวรรต เว้าความหลังให้ฟัง ว่าความเป็นมามันเป็นแบบนี้ บัดเขาเจ้าสำเร็จแล้ว อภิญญาหกเขาก็สำเร็จแล้ว วิชชาสามก็สำเร็จแล้ว อภิญญาหกกับสัมปติสัมภิทาเราก็ได้สำเร็จแล้วจั่งซี้นะ ไปหาศึกษาเอาเบิ่งแหน่ มีแต่ฟังเพิ่นเว้าเอาหลาย ตั๋วก็มี จักว่าล่ะ แม่นบ่ซั่น ก็ตั๋วคนโง่เนาะ ตั๋วไปจั่งใดมันก็เชื่อเบิดนี่แหละ แม่นบ่ซั่น เฮาบ่พิสูจน์เบิ่งแหม เนาะ ถ้าเพิ่นเว้าเรื่องพระพุทธเจ้าองค์นั้น คือบ่ไปพิสูจน์ระลึกเบิ่งเอาเองแหม มันก็น่าก็สิเฮ็ดให้มัน กูสิเบิ่งเอาเองเนาะ ย้อนหลังไปที่ ก็เว้าเรื่องย้อนหลังไป 61 กัป เฮาก็เว้าอยู่เด้ล่ะ เบิ่งก็น่ากูสิเฮ็ด แต่มื้อวานยังจำบ่ได้อยู่ สิไปว่าหยังกับสัก 60 กัป 90 กัป อสงไขยเนาะ แม่นบ่แท้ซี่ แค่มื้อวานก็ยังจำบ่ได้อยู่ สิไปว่าอีหยังอันนั้น นี่ซั่นแล้ว นั่นแหละ อิหยังก็ซ่างเถอะบัดนี้ สิสรุปให้ฟังแค่ว่า อยู่แค่กับลมหายใจ กับอุณาโลม เฮ็ดอยู่แค่นั้นล่ะ ยืนเดินนอนนั่ง ทำการทำงานอิหยังได้เบิด ขอให้ทุกคนทำต่อเนื่อง อย่างที่ว่าเน้นหนักเน้นหนาว่าให้ทรงฌานเด้อ ทำกรรมฐานอันหนึ่ง ฐานที่ตั้งแห่งการกระทำทางใจของเฮาเอง ให้เป็นเครื่องอยู่แห่งความรู้สึกแห่งตน อยู่กับลมหายใจ อยู่กับอุณาโลม ถ้ามันคิดไปก็รู้ ดึงขึ้นมา มันคิดไปหาบุคคลสัตว์สิ่งของ ดึงขึ้นมา ดึงขึ้นมา ดูเข้าดูเข้า มันก็ลืมเองดอก ลืมกับละคือเดียวกันนั่นแหละ แต่ว่ามันก็รู้ทุกอย่างนั่นแหละ ในการที่เห็น เห็นแล้วมันบ่คิดนึกปรุงแต่งในความอยากได้อยากเป็นเนี่ย มันก็จบอยู่หม่องนี้หนึ่ง เอาอารมณ์ความรู้สึกของเจ้าของวัดเจ้าของเอง บ่มีผู้ใดมาวัดเฮาได้ดอก จักว่าล่ะ ผู้ใดบ่มีความยินดี บ่มีความพอใจแล้วมันก็จบตั๊ว บ่มีอารมณ์แหม จักอารมณ์บ่ ศูนย์ปึ้งขึ้นมามีอยู่ก็บ่มี ดีใจขึ้นมาเลยมีก็บ่มีนี่นะ ตัวนี้หนึ่งเด้อ ตัวนี่แหละเครื่องวัดเจ้าของเอง สิโสดาสกิทาคานาคาอิหยังก็เอาคำว่าอัน การที่บ่มีจิตคิดเบียดเบียนทำร้ายบุคคลผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์เลยนี่ บ่มีแม้เพียงนิดหนึ่งน้อยหนึ่ง เห็นบุคคลผู้อื่น ตลอดทั้งคนและสัตว์เป็นดุจดังแข้งขาอวัยวะของตน มันสิกล้าทำร้ายผู้อื่นได้บ่เดี๋ยวนี้ นี่ก็ว่าศีลวินเป็นตัวนี้ อันยังมีเจตนาอยู่ มันยังบ่ทันได้เป็นของบริสุทธิ์ อันนั้นมันก็เป็นเจตนา พยายามข่มกดข่มตัวเองไว้ บ่ให้เฮ็ดผิดเด้อนะ ข่มดูเข้าดูเข้ามันก็ชินคือกันเด้ จักว่าล่ะ คือเขาเจ้าไปรักษาศีล ศีลแปด ศีลห้า ในวันพระนั่นสินะ กั้นเอา แต่ว่าใจกูจะฆ่าอยู่ กูอดเอา คือกันล่ะ เฮากับอันคุมเจ้าของมาอยู่ในลมหายใจ แม่นบ่ล่ะ เจตนาตวิรัติ ตั้งใจในการงดเว้น โดยการข่มความรู้สึกเจ้าของว่ากูสิไปฆ่า เข้าใจบ่ล่ะ ขี้เข็บแล่นมาเนี่ย ความเคยชินมันต้องปวกเนาะ อันนี้ ถ้ากูบ่ถือศีลมึงตายนะ อดเอา จักบ่ล่ะ เคลียร์ถิ่มจั่งซี้นะ แต่ว่ามันบ่ทันบริสุทธิ์เด้ ตัวความรู้สึกนี่บ่ทันบริสุทธิ์ นี่แหละ บัดนี้เฮาตั้งเจตนาดุเขา ดุเขา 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 มันก็ชินคือกัน ก็เลยเกิดกลายเป็นว่าเห็นเขาไปก็ไล่หนีไปธรรมดาอยู่นะ เห็นขี้เข็บแมงงอดแมงหยังก็ว่าไป เห็นงูจังซี่ แต่กี้ โอ้ย สูงู คลอดไล่โลดเนาะ บัดนี้อดเอาตั๊ว เนี่ย อดเข้า อดเข้า ดุเข้า ดุเข้า เอิ้นว่าเจตนา มันก็กลายเลยไปเป็นสมุจเฉทวิรัติเองดอก รู้จักบ่บุบาดนี่ แต่เสียมันรู้จักบ่ แปลว่าใด มันบริสุทธิ์ ศีลตัวนี้บริสุทธิ์ตลอดเท่าตาย นั่นแหละ สมุจเฉทวิรัตินั่นน่ะ บริสุทธิ์ตลอดเท่าตาย จักบ่บริสุทธิ์ คือบ่มีความรู้สึกในการที่ทำลายเลยแหม บุคคลและสัตว์นี่แหม ให้เสียชีวิตและทรัพย์สินพร้อมเด้ บ่ธรรมดาเด้ คำว่าบริสุทธิ์น่ะ บ่มีความคิดว่าสิทำลายให้บุคคลผู้ใดผู้หนึ่ง ตลอดทั้งคนและสัตว์นะ ให้เสียชีวิตและทรัพย์สินนี่นะ เห็นผู้อื่นนี่เป็นดุจดังแขนขาอวัยวะของเจ้าของ มันกล้าฆ่าเจ้าของอยู่บ่ มันกล้าตัดแข้งตัดขาเจ้าของอยู่บ่ จังซี่นะ เรียกว่าบริสุทธิ์ นี่คือตลอดชีวิต ตัวนี้เป็นตัวรองรับคำว่าอริยะนะ คนเฮาโลภเด้จังฆ่า แม่นบ่ โลภเด้จังฆ่า ถ้าบ่ได้ดังใจ บ่ได้ดังโลภเด้ ก็โกรธ มันก็ฆ่ากันตั๊วเนาะ นี่แหม นั่นแหละ จังแบ่งว่าโสดา สกิทาคา อนาคา แม่นบ่ล่ะ จังแบ่งกันไปแบบนี้ ก็เลยเอาตัวนี้มาเป็นตัวรองรับตัวเองเด้อ ผู้ใดอยากฮู้ว่าเจ้าของมีศีลบริสุทธิ์แท้นี่ เฮาบ่เว้าดอก ปาณาติปาตา อทินนาทานา เวรมณีนะ เฮาบ่เว้าดอก เอาหม่องนี้โลด เอาหม่องมันสุดโลด คือเอาตัวนี้ เอาความรู้สึกของตัวเอง บ่มีความคิดนึกในการทำลายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตทรัพย์สินเลยนี่ รักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น มันกล้าฆ่าเจ้าของอยู่บ่นี่แหม นี่แหม ก็เลยว่าบริสุทธิ์แบบนี้ นี่เป็นเครื่องรองรับอริยะ สิโสดาหรือบ่โสดาก็ค่อยๆว่าไป บัดนี้เครื่องรองรับพระอรหันต์เด้ครับ เอาความรู้สึกเลย จักบ่ล่ะ พอใจก็บ่มี บ่พอใจก็บ่มีนี่แหม เห็นอีหยังก็ซ่างนี่ ก็เห็นซื่อๆนี่ บ่ได้มีความคิดนึกปรุงแต่งในความอยากได้กับอยากเป็น จบเลยแหม ความรู้สึก นี่ ศีลกับความรู้สึกคือกัน แต่ว่าความอยากอย่างอื่นยังมีอยู่ เข้าใจบ่ อันหมายถึงอริยะขั้นต้น อริยะขั้นต้น โสดา สกิทาคานี่ อย่างอื่นยังมีอยู่ อยากในที่นี้ มันเป็นไปทางสัมมาทิฏฐิเด้ มันไปเดินไปตามมรรคมีองค์แปดเอาเด้ บ่ได้คือโลภเด้ อยากกับโลภ อยากกับโลภบ่คือกันเด้อ เพราะว่าการหาเลี้ยงชีพ จักบ่ล่ะ ด้วยสัมมาทิฏฐิ มรรคมีองค์แปดนั่นเอง พวกนี้มีศีลบริสุทธิ์แล้ว บริสุทธิ์คือความรู้สึกสิทำลายมันบ่มี เลยเอิ้นศีลบริสุทธิ์ แต่ว่ายังอยากรวยอยู่ จักบ่ ยังอยากรวยอยู่ ยังอยากงามอยู่ก็ยังมี จักบ่ล่ะ ยังแต่งโตอยู่ พวกโสดา สกิทาคานี่ยังแต่งโต ยังปากแดง ยังมีอยากได้ผัวได้เมียอยู่ เข้าใจบ่ นั่นแหละ เป็นแบบนั้น ขึ้นฮอดอนาคาแล้วมันก็ตัดความอยากได้อยากเป็นตัวบัดนี้ มันเหลือตัวเดียวจ่ออยู่หนึ่ง จักว่าล่ะ อนาคาบ่ได้อยากได้อยากเป็นหยังเด้ แต่ว่าตัวมันคาอยู่นั่นคือคาอิหยัง คานิพพาน นิพพานต้องบ่อยาก สิภาวนาห่วงนิพพานก็ไปบ่ได้ เข้าใจบ่ล่ะ บ่ไปบ่เป็น ต้องวางเบิดเลย เบิดความรู้สึกทุกอย่างนั่นล่ะ เบิดความพอใจ แต่มันพอใจนิพพาน จักบ่ล่ะ บัดนี้นิพพานมันก็บ่เอาเลย ผมดับเบิดหนา อุ้ย เว้าอันจังสิศูนย์ว่ะ ภาษาสำนีหนึ่ง เข้ามาอยู่ในลมหายใจจืดๆ โลดไปก็เลย มันยากดอก ดูเข้าดูเข้ามันก็ลืมนั่นตั๊ว มันเห็นผู้ใดเฮ็ดหยังกัน มันก็เสย มันบ่คิดนำเขาเด้ เขาสิเถียงกันด่ากันหยังก็ซ่าง เสย มันบ่คิดเข้ามา ฮู้จักบ่ มันเห็นอยู่นี่ หูได้ยิน ตาก็เห็นอยู่นี่ แม่นกลิ่นหยังก็ซ่าง มันบ่ได้คิดด้วยความอยากได้อยากเป็นเด้ แม่นเหม็นมันก็ฮู้อยู่เด้ว่าเหม็น แต่ว่ามันบ่คิดปรุงแต่งต่อแหม เข้าใจบ่ล่ะ แม่นหอมก็คือกัน มันก็บ่คิดว่าดอกหยังนอก คือไปหามาปลูก มันบ่ได้ว่าเด้ล่ะ จังซี่นะ เอา สมาทานก่อน